เกิดอิหยังขึ้น อาอายถึงขั้นว่าไหว้ฟุตบอล แต่ก็ยังโดนลงโทษ โดนทำโทษ งานนี้บ่จ่อย ให้มันฮู้ไป สบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงค่อยค่ำยามแลง ขอยกย้ายซ้ายสวยออกจากเรื่องราวของน้องธิดาลาว กำลังเดินทางมาถ่าย MV ออกจากเมืองเฟืองมาฮอดพระธาตุหลวงสำเร็จเสร็จสิ้นแล้ว หว่างกี้นี่เห็นคลิปสั้นๆ เห็นไปถ่ายคลิปปล่อยนกอยู่ทางหน้าพระธาตุหลวงเวียงจันทน์ เดี๋ยวเอาไว้คลิปหน้าจะพาทุกคนไปติดตามการเคลื่อนไหวถ่าย MV ของน้องธิดาลาวก็แล้วกัน แต่ว่าคลิปนี้อยากจะพาทุกคนเนาะไปชมภาพบรรยากาศเรื่องราวเกี่ยวข้องกับน้องอาอาย หรือว่าเอื้อยอาอายของธิดาลาว มื้อวานนี้นี่ โอ้ย สนุกสนานกันอย่างใหญ่เลยทุกคนเอ้ย ไปกินขอกกินเค้ก กินขนมของต้อนของขวัญที่ได้จากวันเกิดของอามาย หลังจากนั้นก็มาลงออกกำลังกาย ร่วมกันกับบรรดาเอื้อยๆ อ้ายๆ ที่อยู่วงเสียงวิหค มื้อใดที่บ่มีการซ้อม ก็พากันเล่นฟุตบอล เล่นกระตอกกระต้อ ออกกำลังกายตามปกติ มีแต่ซุมผู้ชายเขาเจ้าลิ้น ผู้ใดนี่ขาเป็นมัดๆ กล้ามเป็นมัดๆ บอสน้อยอาอายก็บ่รอช้า ลงสนามท้าดวลกับเขาเจ้าว่าซั่นเด้ โอ้ยเนาะ อายุ 13 ปี โตน้อยๆ ผู้เดียว เหลือนั่นมีแต่คนอายุ 20 ปลายปีหมด ผู้ใดสูงเพียงหัวพุ้นน่ะ ก็ไปลิ้นนำเพิ่น ได้แบ่งเป็นทีมกันลิ้น หลังจากนั้นก็ไปยิงจุดโทษบ่ ยิงจุดโทษลอดให้มันเข้ากับก้องตั่งหรือว่าก้องเก้าอี้ยางหั้นนะ อาอายเตะสองบาดสองเทื่อ พลาดทั้งสอง ครั้งแรกก็กระโดดอันนี้เท่าไหร่ 50 ครั้งที่สองมาก็วิดพื้น 20 ป๊าดโธ่ งานนี้ คันอาอายลิ้นแบบนี้ทุกมื้อนี่ ข้อยเชื่อว่ากล้ามมัดๆ มีซิกแพคอีก มีเอิกเป็นกล้ามมัดๆ แล้วนี่แหละ บ่แม่นผู้หญิงแหละ สิเป็นผู้ชายแล้วได้ท่านผู้ชม คันเฮ็ดแบบนี้ทุกมื้อทุกมื้อจนฮอดเดือน 10 เปิดฤดูกาล ตำแหน่งนางเอกต้องมาแล้วล่ะ หุ่นก็สิเพรียวเรียวงาม ชุดก็สิได้ตัดเข้าใหม่ ชุดเก่ามันสิใหญ่ๆ แน่ ตัดอวดองค์ทรงเอวใหม่แล้ว คันว่าออกกำลังกายแบบนี้ทุกมื้อใด เฮ็ดไปโลด ให้มันแข็งแรงไว้ อนาคตภายภาคหน้านี่เจอปัญหา มันจึงสิฝ่าฟันไปได้ เขาเอิ้นว่าหัวหอกของเสียงวิหค มันต้องแข็งแกร่ง เกิดเป็นหญิง แต่ต้องแข็งแกร่งส่ำกับผู้ชาย แข็งแกร่งส่ำกับพ่อจ๋ากับย่านุไปโลด ท่านผู้ชมเอ้ยเนาะ รายละเอียดจะเป็นแนวใด ขออนุญาตเจ้าของคลิปเด้อ โทนี่เสียงวิหค ให้ทุกคนไปชมคลิปนี้สาก่อน แล้วจั่งไปพ้อกันในช่วงต่อไป เชิญชมพร้อมๆ กันเลย ว้า แล้ว กลับแล้ว กลับแล้ว โอ้ ครับ พรุ่งนี้นะ เจ๊เขาว่านี่ พรุ่งนี้ เป็นจั่งใด ลูกที่สองนี่นะ จนว่านบเลยนะ นบบักบานนะ นบไปส่ำใดก็ยังยิงบ่เข้าคือกัน บาดนี้มาเจอตอนวิดพื้นแล้ว โอ้ย บางกี้นี่เฮ็ดแนวนี้นี่ ก็ได้ช่วงกล้าม ช่วงอก ช่วงเอิก วิดพื้นนี่ก็ได้ช่วงนี้คือกันแหละ ขึ้นลง ขึ้นลง โอ้โห สุขภาพร่างกายนี่บ่ให้เว้า อ้ายนี่แข็งแรงแน่นอน มั่นใจ คันถ้าหากว่าสุขภาพเฮาแข็งแรงดี เฮาออกกำลังกายตลอด เลือดลมไหลเวียนดี หัวใจนี่ปั๊มเลือดสูดซีด สูดซีด ร่างกายมันมีการผลิตทดแทนแบบนี้นะ ร่างกายดี อารมณ์ดีเนาะ แล้วก็ลมทางหายใจก็อาจจะออกคล่อง เขาเอิ้นว่าคล่องแคล่วดี ลุล่วงดี โล่งดี ไปฮ้องเพลงก็เสียงเพราะเสียงม่วนซั่นดอกว่า ท่านผู้ชม เอฟซี แฟนคลับ เออ ว่ามักเจ็บไข้ได้ป่วยก็ต้องออกกำลังกายแบบนี้ เฮ็ดถูกต้องแล้วเด้อ อ้ายน้อย สกุลนพร ลูกสาวของบอสนก พงศกร สนุกสนาน สมกับเป็นบอสน้อยมหาชน คนเก่าคนใหม่เข้ามานี่บ่รังเกียจ ลิ้นกับอ้ายได้หมดทุกคน ขอเพียงแต่ให้มีความจริงใจใส่กัน บอสน้อยบ่เคยเว้าว่าข้อยเป็นบอส เจ้าจะมาใกล้ข้อย เจ้าสิมาลิ้นนำข้อยเด้อ เจ้าต้องนับถือข้อย บ่ อ้ายบ่เคยเว้า บ่เคยว่าแบบนั้น เป็นแบบอย่างที่ดีให้กับศิลปินรุ่นใหม่ในสังคมหมอลำ ท่านผู้ชม เอฟซี แฟนคลับ ก็ขอฝากฝังเอาไว้อีกคลิปหนึ่งตอนค่อยค่ำยามแลงก็แล้วกันเด้อ ตะเว็นตกดินแล้ว จบคลิปนี้ไปก็สิไปหานึ่งข้าวนึ่งน้ำก็แล้วกันเนาะ ขอคนละหนึ่งไลค์หนึ่งแชร์เท่านั้น ที่สำคัญฝากกดติดตาม อย่ากดข้ามโฆษณาเด้อ ยูทูบเบอร์จะอยู่รอดไปได้ ก็ต้องอาศัยพ่อๆ แม่ๆ เอฟซี แฟนคลับ เบิ่งโฆษณาเล็กๆ น้อยๆ ให้แน่ พ้อกันใหม่ในคลิปหน้า ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน ทุกคน สบายดี